있나요? 제가 한 번... 제가 한 번... 제가 한 번... 아우, 되게 떨리네요. 노래를 한 번 불러보도록 하겠습니다. 넌 모를 거야 자다가 일어나 살짝 부은 아구리 예쁜지 넌 모를 거야 자기 전 세수한 네 모습이 얼마나 예쁜지 자꾸 널 보지 마 몸무게 신경 쓰지 마 넌 그냥 그대로 너무 예쁜 걸 넌 메이크업 넌 메이크업 넌 메이크업 넌 메이크업 넌 메이크업 제일 예쁜 너 승민이가 이거 방금 하려할라 했다는데 방금 같이 풀러지 그럼 승민이 버전 승민이 버전